వీడియో స్టార్ట్ చేశారా? కళ్ళజోడు కూడా తీయలేదురా బాబు. సరే చూడండి, 6 కలర్లు వచ్చాయండి బాబు సెమీ లెనిన్ ప్యాంట్స్. ఏంది అనుకుంటున్నారు, లాస్ట్ టైం 8 కలర్లు పెట్టా, ఈసారి 6 కలర్లు మెయిన్ కలర్స్ తెప్పించాము. 6 కలర్లు సూపర్గా ఉన్నాయి. ఎంత అనుకుంటున్నారా? కేవలం అంటే కేవలం 669 రూపాయలు మాత్రమేనండి. సైజెస్ 32, 34, 36, 38, 40 వరకు ఉన్నాయండి. కలర్స్ చూడండి, కలర్స్ అన్నీ సూపర్ కలర్స్. చూడండి, ఈ 3 కలర్లు తీసారుగా, పిస్తా గ్రీన్ అండి, గ్రే కలర్, బ్లాక్ అండి, బిస్కెట్. ఇదిగోండి, ఇది లైట్ గ్రే, ఇది స్నఫ్, ఇది గోల్డ్ కలర్. మొత్తం 6 కలర్లు సూపర్గా ఉన్నాయి. కేవలం అంటే 669 రూపాయలు చిన్న సైజులు. 38, 40, 42 వచ్చేసరికి 700 రూపాయలు. కావాల్సిన త్వరగా కాంటాక్ట్ అవ్వండి. ఇది సెమీ లెనిన్ అంటారండి, సెమీ లెనిన్. ఫ్యాబ్రిక్ చూడండి ఎంత నీట్గా ఉంటుందో, ఫ్యాబ్రిక్ అర్థమైంది మీకు. ఫ్యాబ్రిక్ చాలా బాగుంటుందండి. సెమీ స్ట్రెచ్, ఎక్కువ స్ట్రెచ్ కాదండి, లైట్ స్ట్రెచ్ అయింది. కావాల్సిన త్వరగా కాంటాక్ట్ అవ్వండి. మా ప్లేస్ ఫాలో చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.